దగ్గు తగ్గటానికి కషాయం చెప్తున్నానండి. దానికి ఏమేమి వేసుకోవాలంటే దాల్చిన చెక్క పొడి, పసుపు, జీలకర్ర, వాము, శొంఠి పొడి, మిరియాల పొడి, తులసాకు వేసుకుంటున్నాను. ఇవన్నీ నీటిలో వేసి బాగా మరిగించుకోవాలి. ఇప్పుడు వేసినవన్నీ వాటర్లోకి ఇంకి బాగా మరిగే వరకు కొంచెం బాగా ఇలా మరిగించుకోవాలి. ఎన్ని మందులు వాడినా ఇలా దగ్గు తగ్గలేనప్పుడు ఇలా కషాయాన్ని ట్రై చేయండి. ప్రతిరోజు ఉదయమే పడగడుపున ఇలా కషాయంగా చేసుకొని దగ్గు తగ్గే వరకు తాగాలి.